재채기 할 때 우리는 자연스럽게 눈을 감게 됩니다. 그 이유가 과연 무엇일까요? 오늘은 의외의 과학적 원리를 알아보려 합니다. 재채기는 우리 몸의 자연적인 방어 반응입니다. 우리가 재채기를 할 때 공기가 갑작스럽게 코를 통해 튀어나가게 됩니다. 이 강한 공기 흐름은 눈을 자극하고 눈에 이물질이나 이물감이 없는지 확인하기 위한 자연스러운 반응으로 눈을 감게 됩니다. 눈을 감음으로써 우리는 재채기로 인한 공기의 압력과 함께 눈에 들어갈 수 있는 이물질로부터 눈을 보호하게 됩니다. 이렇게 재채기로 인해 눈을 감는 것은 우리 몸의 자연스러운 반응입니다. 다음번 재채기 할 때 이 흥미로운 사실을 떠올려 보세요. 즐거운 시간 되세요.